ରାଉରେ ସବ୍ ମାନକେ ଜୁହାର, ଗୁଡ୍ ମର୍ଣ୍ଣିଂ। ସକାଳ ସକାଳ ଉଠି আজি বহুত জলদি উঠি উঠি প্ৰথমে বিচনাটাকে ঠিক কৰি দিলি। ঠিক কৰি কৰি এখন মই অলপ বাহিৰে যাব কাম আহে অলপ আৰু মৰ্ণিং ৱাক কৰে নাই যাই, বহুত দিন হৈ গ'লে যাৱা নাই। তো এখন আজি চাইকেল লেকুন যাব যাই আগে পোনপ্ৰথমে। তো গেটটা মাৰি লাগবে দরজাটা, নাই মানলে বহুত প্রবলেম হয়ে যায়। তো সাইকেলটা হে উপরে রুম সে বাহারে। তো guys, finally cycle নাভালি। সাইকেলটা নাভাই কোন দেখো, তালা মারালা है গেটটা। তালাটা खोलली, खोलल पीछे আর यहाँ से যাব ঘুরে একলে। তো এখন সাইকেল মারি মারি কোন যাই হি রাস্তা রাস্তা, ফাইনালি পৌঁছ গেলি মেইন রোড। দেখে খালি খালি আহে। ওহে দেখতে দেখতে আরও চল গেলি আগুয়াই কোন। তো পৌঁছ গেলি ক্যাশ ডিপোজিট করে গেলে एटीएम मशीन। यहाँ एटीएम मशीन में রই ছি। তো আসি কোন দেখি হি কি ভিড় লাগে है। তিন চারজন আদমি অলরেডি ভিতরে ঢুকল আহেন। তো কি হবে, সকাল সকালও এত ভিড়। ভাইব রহি খালি পাব, কিন্তু নাই হলেক। যেনে তেনে পয়সাটা ডিপোজিট করলি, করে করে এখন জলদি যাইকে লাগি সিলুন। তো আজি চুল দাড়ি অলপ বানাইকে লাগি। চুল দাড়িটা বানাইলি, বানাই কোন রুম যাইকে লাগি। বহুত দিন হয়ে গেলে। তো I পৌঁছ গেলি ফাইনালি সিলুন। यहाँ ঠাকুর জি কে বলত হি, জলদি সে কিবা একটা ভাল সে বানাই দে দাড়ি চুল। বানাই লিলি, বানাই কোন direct room I গেলি। রুম আতে আতে প্রথম লে লিলি একটা টুপলা, মানে দালি এক পোয়া লিলি, বেশি নাই লিহি। এখন সকাল সকাল বেলেগ সবজি বানাই গেলে টাইম নাই হয়, সেকালে দালিটা ले লিলি, দালিটাকে বানাব। তো এখন বহুত কাম আহে বাকি মোর। দালিটা আইনহি, এখন ভাত বঠাইকে লাগি। ভাত বঠাল পিছে না দালি বঠাব। সকলে জলদি সে করত হি, দেরি হয়ে যাবে বলকুন। জলদি সে এখন বস্তুগিলা ওলাইলি, পানি চানি গরম করে দি, গরম পিছে চাউলটা লাগাই কোন। আর মানে কি বলবো, তো দেখে থাকা আর কি হবে হবে, কারো কিবা একটা হবে। তো সেরকম আর দেখাই যায় তোদেরকে। উপায় নাই, আর খাই গেলে হলে তো করকে লাগি। সে কলে আর কি করবে, উপায় নাই। খেয়ে আর একটা দুইটা করে করত আহি। তো সকালে অলপ কষ্ট হয় আর সকালে সকালে ভিডিও বানাই করে নাই পারি। তো বহুত দিন হয়ে গেলে ভিডিও কোনো নাই বানাহি, তো টাইমে নাই পাই আহি। আজি জলদি উঠলি, ভাবি এরকমই তোদেরকে দেখাই থাকবো। অলপ অলপ ভিডিও বানাই কোন, ছোট ছোট মিনি ব্লগ এরকম বানাই বানাই দেখাই দেব। তো বেশি বানাই তো নাই পারবো, টাইমও নাই পাইল। তো ভিডিওটা দেখো, কীরকম পাবা, ভাল পাবা like, share, comment করে দেবা। আর সঙ্গে ফেসবুক প্রোফাইল দেখে ফলো নাই করে হলে ফলো করে যাবা, আর ফেসবুক মে দেখা তাহলে ফলো করে দেবা, আর সঙ্গে ইউটিউব মে দেখলে চ্যানেলটাকে সাবস্ক্রাইব করে যাবা। তো সেটাই। তো এখন ডালিটা বঠাই দিই। ডালি ভাত একে সঙ্গে সিজত থাকি, আর এদিকে হয়ে গেলে ডালি ভাত একসঙ্গে হয়ে যাবে। আর হিয়া সে জলদি সে গা ধা ধুইকুন রেডি হয়ে যাব। গাইস, ফাইনালি হয়ে গেলে। তো রেডি হয়ে কোন এখন টিফিন সিফিন সব ঝুলা গিলা है, এই যে ঝুলা ঝুলা গিলাকে ধরে ধরল, ধরে কোন यहाँ से তো যাইকে লাগি। তো যাই यहाँ से ডিউটি, সঞ্জয় লগ পাইনি। Bye bye, tata.